वेलकम बैक टू द चैनल ना पेर शिवा चूस्तुन्नारु ट्रिपल एस जर्नी चैनल अयिते ई रोज मन चैनल मरो कोत्त वीडियो एंटंटे मनमु लास्ट वीडियो वच्चेसी आर्वाह केव्स नैते कवर चेसाम कदा दान तर्वात मरोक लोकेशन नैते चूडडानिकि वेल्तुन्नामु आ लोकेशन की वेल्ले दारिलोने मनकु 1841 लो निर्मिंचिनटुवंटि कोन्नि इल्लु अवन्नी वस्तायि अवन्नी मीरु चूडालंटे मन वीडियोनि अयिते कंप्लीट गा चिवरि वरकु चूडंडि लेट्स गो का ये जो घर है ना 1841 का मतलब 200 साल पुराना वाला ये इधर ఇక్కడ కనిపిస్తున్న ఇల్లు ఉన్నాయి కదా ఇవన్నీ వచ్చేసి బ్రిటిష్ తా 1841 ఇయర్ లో నిర్మించిన ఇల్లు అంట బ్రిటిష్ తా ఉస్ టైం మే ఉన్న కా ఘర్ హై అబి ఏక్ టు మతలబ్ అచ్చా సే రఖా హై హమ్ దిఖా రహే 1841 కా జాన్ థామస్ ఠీక్ హై యే వాలా యే దూసరా సాల్ పురానా వాలా దేఖో టిన్ బి ఇజీ హై యే హా అబి దేఖో లిఖా హై దేఖో క్యా లిఖా హై 1841 ఖాసీ హిల్స్ ఇన్ 1841 హా మతలబ్ 200 సాల్ ఖాసీ హిల్స్ ఓకే ఠీక్ హై ब्रिटिश मतलब ब्रिटिश जो था उस टाइम में चेरापुंजी में भी था और ये जो पोलो गोल्फ कोर्स जो बोलता है ना पहला हुआ में घुड़ा मतलब घुड़ा चला था उधर में ब्रिटिश लोग ओके इस जगह नहीं तो ये क्रिश्चियनिटी आई कहाँ से हमारे यहाँ तभी से आई है गिरने का बात तो चेरापुंजी में सबसे ज्यादा बारिश होता है ना तो बीच बीच के मतलब इतना बड़ा हो गया क्या में वो ओलंपिक जब गेम हुआ था उस टाइम में मराडोना शॉट किया तो वो ही शॉट यहाँ में आगे गिरा तो बारिश होता है ना जास्ती चेरापुंजी में तो बीच बीच के इतना बड़ा हो गया सच में కనిపిస్తున్న కొండలు వచ్చేసి లైమ్ స్టోన్ అన్నమాట అంటే సిమెంట్ సిమెంట్ తయారు చేయడానికి ఉపయోగపడుతుంది సిమెంట్ మరియు సున్నం అన్నమాట मैं लड़के लोग अपना पसंद से लड़का को शादी करेगा ओके करने का बाद लड़की लड़का को लेके आ जाएगा घर में अच्छा हम लोग जैसा लड़की लेके आता है ना हाँ घर पे लड़की को लेके आते हाँ उन लोग लड़का को लेके आ जाएगा अच्छा जिंदगी के लिए अच्छा ठीक है आने का बाद मतलब लड़का का नाम से कुछ भी नहीं होता है अच्छा अच्छा उसका लड़का का सरनेम हाँ, भी नहीं रहेगा ये एक्चुअली मातृतांत्रिक है अच्छा मातृतांत्रिक अच्छा ओके मतलब माँ का नाम से चलता है ओके। पापा का नाम से नहीं है माँ का नाम से अच्छा हाँ कई भी कई मौसम में कई हाँ कई भी मतलब यहीं पे हर आदमी भी ऐसा लड़की के घर पे जाके ही रुकना पड़ेगा हर आदमी हर आदमी इसलिए तो मतलब वो जो देखो कितना छोटा छोटा घर ना उन लोग मतलब देखो लड़का को शादी भी नहीं कराता है लड़का को शादी भी नहीं देता है इसलिए हम लोग नॉन ट्राइबल लोग लड़का को भी शादी करा देता है लड़की को भी शादी दे देता है ना तो कितने पैसा खर्चा होता है ना उन लोग सबसे अच्छा है घर इतना सुंदर मेंटेनेंस करता है और बच्चे लोग को भी बहुत प्यार करता है उन लोग अच्छा ओके ऐसा घर आने के बाद में रिस्पेक्ट कम देने का वैसा कुछ नहीं रहेगा हाँ, वो इधर का सबसे छोटा वाला जो लड़की होगा हाँ, सोचो आपका दोस्तों लड़की है हाँ, हाँ, तो आपका जितना प्रॉपर्टी है ना हाँ, वो एक ही लड़की मिलेगा सबसे छोटा वाला अच्छा ओके हाँ, और बाकी नौ लड़की आप देने से भी अच्छा है नहीं देने से भी अच्छा है ओके ये सेवन सिस्टर फॉल्स ओके ఇక్కడ కనిపిస్తుంది కదా సెవెన్ సిస్టర్ ఫాల్స్ ఉంది ఓడ్ దూరం జాగా
సో ఇప్పుడైతే మనము మరొక లొకేషన్కి అయితే వచ్చేసినాము. ఆ లొకేషన్కి కొంత ముందుకు వెళ్ళాలన్నమాట. ఇక్కడ నుంచి ఇప్పుడైతే మనము ఈ లొకేషన్ని చూడడానికి వచ్చామన్నమాట, ఆగాము. సో ఈ లొకేషన్ ఎలా ఉందో మీరే జడ్జ్ చేయండి. ఓకే, ఇక్కడైతే వాటర్ బాటిల్స్ తీసుకుంటున్నాము. ఫుల్ దాహంగా ఉందన్నమాట. ఇక్కడ ఎంట్రీ టికెట్ 10 మెంబర్స్కి వచ్చేసి 100 రూపీస్ తీసుకున్నారు. అంటే ఈచ్ పర్సన్ 10 రూపీస్ అన్నమాట. ఇక్కడ లోకల్ ట్రెడిషన్ కూడా చూడొచ్చు. ఈ లొకేషన్ అయితే చూడడానికి చాలా చాలా ఇంట్రెస్టింగ్ గా ఉంది. ఒక పెద్ద గుండు మీద చిన్న రాయి పెట్టారనమాట. దీన్ని ఎందుకోసం పెట్టారు డీటెయిల్స్ అయితే తెలియదు. అదే విధంగా ఇక్కడ ఒక పెద్ద వాటర్ ఫాల్స్ కూడా ఉంది. చూడడానికి చాలా చాలా వ్యూ అంతా వచ్చేసి ఇలా ఉందన్నమాట. ఇక్కడ ఈ ఫారెస్ట్ కనిపిస్తుంది కదా, ఈ ఫారెస్ట్ అంతా దాటిన తర్వాత మొత్తం బంగ్లాదేశ్ స్టార్ట్ అవుతుంది అని చెప్పేసి అన్నారు. బాగా వర్షాలు పడుతున్నందుకు ఇక్కడైతే వాటర్ అంత క్రిస్టల్ క్లియర్గా అయితే ఏం లేవు, నార్మల్గా ఉన్నాయి. అక్కడ ఒక రోడ్డు కూడా కనిపిస్తూ ఉంది. ఈ వాటర్ ఫ్లోని ఇంకొక వ్యూయింగ్ యాంగిల్లో చూస్తే కనుక ఈ విధంగా కనిపిస్తూ ఉంది. ఇక్కడ ఎవరన్నా పడిపోయారంటే కంప్లీట్గా ఇంకా దేవుడి దగ్గరికే అన్నమాట. చూసింది కదా ఇంతకుముందు ఎంత పెద్ద లోయ ఉందో, ఆ లోయలో పడ్డామంటే ఇంకా దేవుడికి వణికిరాము. ఇక్కడ కనిపిస్తున్న రాయి వచ్చేసి లైవ్ రాయి అన్నమాట. అంటే లైవ్ అంటే ప్రాణమున్న రాయి. ఇది సంవత్సరము కొంచెం పెరుగుతూ ఉంది. 10 సంవత్సరాల 20 సంవత్సరాల కింద చూసుకున్నట్లయితే ఈ రాయి వచ్చేసి చాలా చిన్నగా ఉన్నదంట. బట్ అది ఏమైందో తెలియదు, మొత్తం మీద రోజు రోజుకి పెరుగుతూ ఉంది. అందుకే దీనికి అంత ప్రాముఖ్యత కలిగి ఉందన్నమాట. ఇక్కడ దాంతోపాటు ఇక్కడ ఉండే వాటర్ ఫాల్స్ కూడా జనాల్ని ఎంతగానో అట్రాక్ట్ చేస్తూ ఉన్నవి. చూస్తున్నారు కదా ఈ లొకేషన్స్ అన్ని చూడడానికి చాలా ఇంట్రెస్టింగ్గా ఉన్నవి. అక్కడ కనిపిస్తున్న రాయి వచ్చేసి ప్రాణమున్న రాయి అన్నమాట. ప్రతి సంవత్సరం అది కొంచెం పెరుగుతూ ఉంది. 10-15 సంవత్సరాల కింద చూసుకున్నట్లయితే
ఆ రాయి వచ్చేసి అంత పెద్దగా లేదు అని చెప్పేసి ఇక్కడ లోకల్ పీపుల్స్ చెప్తా ఉన్నారు. అందుకే దీన్ని కూడా ఒక టూరిజం స్పాట్ లాగా క్రియేట్ చేశారనమాట. ఇక్కడ ఉండేటువంటి వాటర్ ఫాల్స్ కూడా ఆ రాయికి దాని తర్వాత ఈ లొకేషన్కి ఒక స్పెషల్ అట్రాక్షన్ అని చెప్పేసి చెప్పుకోవచ్చు. ఇక్కడ మీరు గమనించినట్లయితే అక్కడ మొత్తం ఒక నది పరివాహక ప్రాంతము, నది నీళ్లు ఉన్నాయి కదా, ఆ లొకేషన్లో ఒక మూడు పోల్స్ మాదిరి ఉన్నాయన్నమాట. ఆ మూడు పోల్స్ మాత్రమే ఇప్పుడైతే కనిపిస్తున్నాయి. అది ఎందుకున్నాయంటే ఇంతకు ముందు ఇక్కడ లైమ్ స్టోన్ ఉండేది, అదే సిమెంట్ కోసము, దాని తర్వాత సున్నపురాయి. ఆ సున్నపురాయి దాన్ని మా బంగ్లాదేశ్ వాళ్ళ బంగ్లాదేశ్కి ఇంపోర్ట్ చేస్తారనమాట ఇండియా నుంచి. మనం డౌకి జర్నీలో కూడా సేమ్ ఇన్ఫర్మేషన్ నేను షేర్ చేశాను, చాలా లారీలు కూడా ఆగి ఉండిండే. అయితే ఇంతకుముందు వచ్చేసి రోప్ వే ఉంటుంది కదా, ఆ రోప్ వే నుంచి ఇక్కడ నుంచి లైమ్ స్టోన్ అన్నది బంగ్లాదేశ్కి ఇంపోర్ట్ అయ్యేది. బట్ చాలా ఇక్కడ ఉండే అడవులన్నీ తరిగిపోతున్నాయని చెప్పేసి ఇండియన్ గవర్నమెంట్ తగ్గించేసిందనమాట లైమ్ స్టోన్ని ఎక్స్పోర్ట్ చేయడము. అందుకే ఇప్పుడు ఆ రోప్ వే వచ్చేసి బంద్ అయి ఉంది. చూస్తున్నారు కదా ఈ ఫ్రేమ్ వచ్చేసి చూడడానికి చాలా చాలా ఇంట్రెస్టింగ్ గా ఉంది. హలో నందిజీ, స్పెషల్ థ్యాంక్స్ టు యూ. హమ్ ఏక్ వీడియో ఐసా బనాయేంగే, కోయి భీ ఆద్మీ ఇధర్ మేఘాలయ ఆతా నా ఐసా ఈ టూరిజం కర్నే కే లియే దేఖనే కే లియే వో లోగోం కో ఆప్కా నెంబర్ మై సజెస్ట్ కరుంగా, ప్లీజ్ హెల్ప్ టు దెమ్. ఉస్కే బాద్ మే యే పూరా హమారా వ్లాగ్ కా బాద్ మే హమ్ ఏక్ నయా వీడియో భీ బనాయేంగే, వహీ పే కౌన్ సా మెయిన్లీ దేఖనే కా హై, కిత్నే దిన్ మే యే పూరా దేఖ్ సక్తే, షిలాంగ్ కా నజదీక్ కిత్నా హై, వో పూరా హమ్ ఏక్ వీడియో మే బనా లేంగే, ఉస్కే బాద్ మే ఉస్కో హమారా ఛానల్ పే పోస్ట్ కర్ దేంగే. ఓకే, థ్యాంక్ యూ. Thank you. Kya Sanket, how you are feeling? It's very nice actually. This nature and the beauty of this nature is very awesome, and you must visit this place to get some peace in life. So I'm feeling very nice here. Yeah, thank you Sanket, thanks for sharing your feedback. Yes.